యూత్ లీడర్ అని పెట్టుకున్నావు, దేనికి నువ్వు లీడర్? నువ్వు దేనికి లీడర్? యూత్ లీడర్ అని పెట్టుకున్నావు. నువ్వు యూత్ లీడర్ ఇటువంటి పనులు చేయొచ్చా? ఇప్పుడు ఆ వీడియో ఎక్కడికి వెళ్ళి తీసుకున్నావు, ఎట్లా పెట్టినావు చెప్పు, మొత్తం చెప్పు ఎట్లా జరిగింది. ఎందుకు ఇట్లాంటి చర్యలు ఇంకోసారి చేయదు, చేస్తే కేసులు నమోదు చేయడం జరుగుతుంది. గట్టిగా నీ అమూల్యమైన జీవితం నాశనం చేసుకోవాలి. కోవిడ్ నిబంధనలు ఎవరైనా పాటించకపోతే పోలీసు వారికి సమాచారం ఇస్తే మేమే వచ్చి వారిని COVID-19 డిజాస్టర్ మేనేజ్మెంట్ యాక్ట్ ప్రకారం వారి మీద చట్టరీత్యా చర్యలు తీసుకున్నాం. ఇంకోసారి ఇలాంటి చర్యలకు పాల్పడాలి. రామడుగు మండలం వెలిశాల గ్రామంలో ఒక వింతపాము అరుపులతో సంచరిస్తుందని నిన్న సోషల్ మీడియా గ్రూప్లో పెట్టడం జరిగింది. అటు గ్రూప్లో పెట్టిన తర్వాత అందరూ అటు వీడియోను నిజమని అనుకొని వదంతులు భయాందోళనకు గురైనారు. కాబట్టి అటు వీడియో పెట్టిన వ్యక్తిని మేము ఈరోజు గౌరవ సిపి గారి మరియు ఏసీపీ గారి సిఐ గారి ఆదేశాల మేరకు తీసుకువచ్చి అతనికి కౌన్సిలింగ్ చేయడం జరిగింది. అతడు వెలిచాల గ్రామానికి చెందిన లింగంపల్లి శ్రీనివాస్ అనే వ్యక్తి షేర్ చాట్ నుంచి అటు వీడియోను తీసుకొని ఇందిరమ్మ కాలనీ గ్రూప్ నందు అతను పోస్ట్ చేసి అందరూ ఎక్కడనంటే వెలిచాల ఇందిరమ్మ కాలనీలో పెట్టడం ఉన్నదని చెప్పి తప్పుగా చెప్పడం జరిగింది. అతనికి కౌన్సిలింగ్ చేసి ఇంకోసారి అలాంటి వాళ్ళ తల్లిదండ్రుల సమక్షంలో కౌన్సిలింగ్ చేయడం జరిగింది. ఇంకోసారి అలాంటి గ్రూపులను పెడితే చట్టరీత్యా చర్యలు తీసుకోవాలని చెప్పడం జరిగింది. అదేవిధంగా ప్రజలకు నేను రామడుగు ప్రజలకు తెలియజేయలేదు ఏమనగంటే అదంతా అటు వీడియో ఫేక్ వీడియో, అటు వదంతులను నమ్మకూడదు. ఇలాంటి ఆకతాయి చర్యలకు ఎవరైనా యువకులు పాల్పడినట్లయితే కఠిన చర్యలు